কারণ মুসিবত দেনেওয়ালার জাত আল্লাহ, ইজ্জত দেনেওয়ালার জাত আল্লাহ, বেইজ্জত করনেওয়ালার জাত আল্লাহ। বিপদো পড়লে যখন আমি আল্লাহর উপরে ভরসা রাখে, সুস্থতা থাকার পরেও যদি আমি আল্লাহরে ভরসা করে, আমি আল্লাহ তাবারক ওয়া তাআলায় কইয়া দিয়ার, এগু 100% মুমিন। কউক্কা সুবহানাল্লাহ। এই জন্য প্রতিটা মুমিনে দুনিয়ার জমিনে যত বড় মুসিবতর সম্মুখীন হও না কেন, যত বড় বিপদর সম্মুখীন হও না কেন, হর হালতো আল্লাহরে ভরসা করিও। কেন? আল্লাহ তাবারক ওয়া তাআলা বলেন, "واصبر على ما أصابك"। দুনিয়ার জমিনে যদি তুমি যত বড় মুসিবতো পড়ো, যত বড় বিপদর সম্মুখীন হও, যত বড় দুনিয়ার জমিনে টেনশনওয়ালা হও, দুনিয়ার কোটি কোটি টেকার যদি ব্যবসার মধ্যে তুমি লস খাইলাও, এরপরেও টেনশন লইয়া জমিনে আত্মহত্যা করিও না, জমিনে ইলা কোনো সিদ্ধান্ত নিও না যে সিদ্ধান্তর উপরে আমি আল্লাহ নারাজ অই যাই গিয়া। যদি ওই বিপদর মধ্যে পড়িয়া ইস্তেকামত থাকো, সঠিক সিদ্ধান্ত লইয়া যদি জমিনর মধ্যে মাথার মধ্যে টেনশন না ঢুকাইয়া আমার আল্লাহরে এত বিপদো পড়িয়াও যদি জমিনো তুমি স্মরণ করো, আল্লাহ তাবারক ওয়া তাআলা বলেন, তুমি একমাত্র 100% মুমিন। কই সুবহানাল্লাহ। এই জন্য প্রতিজন মুসলমানে দুনিয়ার জমিনর মধ্যে হর হালতো, হর লাইনে আল্লাহ তাবারক ওয়া তাআলারে ভরসা করিয়া যাইও। কারণ মুসিবত দেনেওয়ালার জাত আল্লাহ, ইজ্জত দেনেওয়ালার জাত আল্লাহ, বেইজ্জত করনেওয়ালার জাত আল্লাহ। আমার আল্লাহ রব্বুল আলামিন বলেন, "تعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير"। এই দুনিয়ার জমিনো মানুষ যত পয়সাওয়ালা হোক না কেন, যত কোটি কোটি টেকার মালিক হোক না কেন, যত বড় বড় বিল্ডিংর মালিক হোক না কেন, আমি আল্লাহ যদি আমার গুলামরে জমিনর মধ্যে ইজ্জত না দেই, পৃথিবীর কোনো বেটা নাই মানষরে ইজ্জত দিতো, কও ঠিক কি না? এই জন্য ইজ্জত দেনেওয়ালার জাত আমি আল্লাহ, বেইজ্জত করনেওয়ালার জাত আমি আল্লাহ। দুনিয়ার জমিনো যখন তুমি ইজ্জতওয়ালা জমিনো অইবায়, দুনিয়ার জমিনো সম্মানিত যখন অইবায়, ওই অন্তরর মধ্যে কোনোদিন অহংকারী জমিনর মধ্যে পয়দা করিও না, অন্তরর মধ্যে হিংসা জন্মাইও না, অন্তরর মধ্যে অইন্যর ব্যাপারে তুমি গীবত জমিনো জন্ম দিও না। যদি তুমার অন্তরটার মধ্যে হিংসা পাওয়া যায়, তুমার অন্তরটার মধ্যে যদি গীবত পাওয়া যায়, তুমার অন্তরটার মধ্যে যদি অইন্যর ব্যাপারে সমালোচনা পাওয়া যায়, আমি আল্লায় তুমার জীবনর যত নেক আমালগুলা জমিনো আছলো, সম্পূর্ণ ধ্বংস করিয়া দিমু। কউক্কা নাউযুবিল্লাহ। এই জন্য প্রতিজন মুসলমানরে আমার আল্লাহ তাবারক ওয়া তাআলা বলেন, "واصبر على ما أصابك إن ذلك من عزم الأمور"। দুনিয়ার জমিনর মধ্যে যত বড় বিপদো থাকো, যত বড় মুসিবতো থাকো না কেন, ওই মুসিবতো আর বিপদো পড়িয়া যদি একমাত্র আমার আল্লাহ তাবারক ওয়া তাআলারে তুমি স্মরণ করিলাও, আল্লাহ রব্বুল আলামিনরে যদি জমিনো বিশ্বাস করিলাও, আল্লায় তুমারে দুনিয়ার জমিনো এমন বাহাদুর বানাইবো, এমন বাহাদুর বলিয়া লকব দিবো, গোটা পৃথিবীর মানুষ তুমার সামনে সারেন্ডার অইবো। কও সুবহানাল্লাহ পড়ো। হে ড্রাইভার ভাইয়েরা, তুমার মতো কত ড্রাইভার অকলে রাস্তাঘাটে গাড়ি থামাইয়া মসজিদো নামাজ পড়ে, তুমি কেন নামাজ পড়তে পারো না? তাতে বুঝা যায় তুমার কপালটা পুড়ে গেছে। হে রিক্সা ড্রাইভারেরা, হে স্কুল কলেজের স্টুডেন্টস ভাইয়েরা, তুমার কত স্কুল কলেজের স্টুডেন্টস অকলে দুনিয়ার জমিনো হাফ এন আর সময়, স্কুল থাকি 15 মিনিট সময় লইয়া কত স্টুডেন্টস অকলে স্কুলর মধ্যে নামাজ আদায় করে, বাজারর মধ্যে নামাজ আদায় করিয়া যায়, তুমি কুন কারণে নামাজ পড়তে পারো না? তাতে বুঝা যায় তুমার কপালটা আল্লায় পুড়ে দিয়েছে। আর যদি এইভাবে কপাল পুড়া অবস্থায় দুনিয়ার জমিন থাকি তুমার মতো মুসলমান যদি চলে যাও, তুমার মতো মুসলমানর কবর আল্লায় জাহান্নাম বানাইবো। কই নাউযুবিল্লাহ। এই জন্য প্রতিজন মুসলমানর লাগিয়া নামাজ পড়া ফরজে আইন। মুসলমান যে কুনু জাগাত থাকো, নাগাল্যান্ড থাকো, মিজোরাম থাকো, পৃথিবীর যে কুনু প্রান্তর মধ্যে থাকো না কেন, নামাজের সময় অওয়ার লগে লগে আল্লার কুদরতর কদমো সিজদাত পড়িয়া চকুর পানি ফালাইয়া আল্লারে কথা খান তো, আল্লাহ, পেটের তাড়নায় ঘর থাকি বাহির অইয়া বিদেশর জমিনো তশরিফ আনছি রে দয়াল, ওই বিদেশর জমিনো তুমি ছাড়া আমার আর কুনু ভরসা নাই, তুমি ছাড়া আমার কুনু আর আশা নাই। যদি তুমি চাও আমারে মায়া করতে পারবায়, দয়া করতে পারবায়, তাই আমি তুমার কাছে কুদরতর কদমো সিজদাত পড়িয়া খুজিয়ার, যতদিন ওই বিদেশর জমিনো আমারে রাখো, সহি সালামতে হেফাজতে রাখিয়া হালাল মাল দ্বারা তুমি আমারে মালামাল করিও। এই কথা কইয়া তুমি যখন দোয়া করবায়, আল্লায় তুমার দোয়ারে কবুল করিয়া ওই জমিনো তুমারে নেককার বানাইবো। কই সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।